마시멜로다. 저기 마시멜로 쳤습니다. 마시멜로 같다 진짜. 여러분 안녕하세요. 경기도 연천에 있는 캠핑 브릿지라는 캠핑장에 왔는데요. 도착했는데 바람이 너무 세게 불어가지고 좀 당황하고 있어요. 잔디 사이트를 예약을 했거든요. 일단 바람이 너무 부니까 피칭 먼저 빨리 시작해 보도록 할게요. 와, 오늘 저희 텐트 잔디에다가 한번 쳐보려고 갖고 왔는데 바람이 진짜 너무 세게 불어요. 진짜 오늘 근데 12월인데 날씨가 되게 따뜻합니다. 오늘 지금 거의 13도 정도 되는 것 같아요. 오늘 따뜻한데 바람이 너무 불어요. 오늘 빅동을 가져왔는데 이거는 폴대 끼는 게 일이에요. 이 옆에 사이드에 크라운 모양의 폴대가 8개가 필요하거든요. 이 8개만 조립해 놓으면 설치는 아주 쉽습니다. 바람이 너무 붑니다, 여러분. 와, 진짜 비 오고 눈 오고 다 괜찮은데 바람 많이 부는 날은 정말 피하세요. 여러분, 갑자기 집에 가고 싶어졌어요. 바람에 강하다 그랬으니까 얼마나 강한지 오늘 뭐 테스트 해보고 좋죠 뭐. 여러분, 텐트가 날아갈 것 같아요. 됐다. 저희 지금 도착한 지 1시간이 넘었는데 안에 또 이너 텐트도 치고 해야 되는데 벌써 지금 시간이 4시예요. 4시. 오늘 날을 잘못 선택했어요. 바람이 이렇게 불 줄은 몰랐어요. 바람이 너무 세게 불어서 이렇게 바람 길을 만들어 놨어요. 오늘은 불멍도 못 할 것 같아요. 날이 바람이 너무 불어가지고. 여기 밑에 잔디 사이트거든요. 잔디 사이트인데 잔디 사이트에서 내려오면은 이 옆쪽으로도 자리가 굉장히 넓게 있는데 여기는 그냥 아이들이 노는 곳이라고 여기다가는 텐트를 치지 말라고 하더라고요. 그래서 이쪽으로 보면 10자리 정도 칠 수 있는 걸로 알고 있는데 이 나무랑 나무 사이가 한 사이트라고 하더라고요. 더 멀리 갈수록 편의동이랑 가까운데 저희는 어차피 내일 갈 거라서 차를 이쪽에 대거든요. 여기다가 차를 대고 짐을 좀 빨리 나를 수 있도록 가까운 곳에다가 자리를 잡았어요. 날이 너무 흐리네요. It's cold outside, but the fire keeps us warm. We can spend the night underneath the mistletoe, and I've gotten you a present that I put under the tree. Tomorrow it is Christmas, the first for you and me. The snow is falling down, and the storm. 저희 드디어 세팅 다 했습니다. 바람이 많이 불어서 설치하는데 시간이 좀 많이 걸리긴 했는데 저희 안에는 이렇게 세팅했거든요. 여기 테이블 놔뒀고요. 여기 이너 텐트랑 페니터랑 쉘컨 박스랑 조명들이랑 해서 여기다가 간단하게 이렇게 설치를 했습니다. 오늘 바람이 너무 불어서 진짜 완전 페인이 됐어요. 근데 배가 너무 고파요. 저녁 먹을 준비 한번 해보겠습니다.
굴철이라서 굴전을 해 먹으려고요. 생굴 한번 먹어봐. 이거 되게 싱싱해. 한번 먹어볼까? 어때? 맛있지? 알이 되게 굵어. 맛있어. 짱이야 짱. 귤 엄청 크죠? 이제 저녁 준비 다 됐으니까 소주 한잔 하면서 먹어볼게요. 저는 이거 새로 먹습니다. 아, 맛있어요. 파김치에다가 굴전, 투합, 샤밥 아니고 투합입니다. 투합 아주 좋아요. 엄마는 아메리카노 먹고 아, 역시 노동하고 먹는 게 제일 맛있어. 그지? 아, 오늘 바람 너무 많이 불어가지고 좀 바람, 힘들었어. 오늘 바람 너무 많이 불었어. 나 아까 텐트 날아가는 줄 알았어. 막 펄럭펄럭펄럭 막 이러는데 하늘로 날아가는 줄 알았어. 돌고래다. 돌고래다. 여러분 돌고래 모양 고기예요. 이 텐트가 힘쓰는 건 없는데 아니, 시간이 오래 걸리지 않았어, 사실. 오래 걸렸지. 1시간. 사실인데 1시간밖에 안 걸렸어. 저 빨리 쓸 수 있는데 오래 걸렸지. 아기 돌고래 고기다. 맛있게 먹어. 엄마. 아. 야, 맛있죠. 뭐 하는 거야? 네. 이거 애기 같은데? 진짜 애기다. 엄마 사랑해. I love you, 엄마. 땡큐 땡큐. 땡큐 땡큐. 엄마 이 까만 건 뭐야? 이거는 햇빛 받고 막 상처 받고 바람에 부딪히고 해서 이렇게 생기는 거야. 아 아팠겠다. 그럼 먹지 말까? Nope. 오늘 12월인데 날씨가 14도인 거 있죠. 문을 이쪽도 이렇게 열어놓고 두 쪽이나 개방을 해놨어요. 환기도 잘 되고 아주 좋습니다 지금. 저희 이제 2차전 하려고 합니다. 아까 굴전 먹고 좀 출출해져서 이거 먹으려고요. 이거 몇 번 먹어봤는데 괜찮더라고요. 이거 한번 먹어볼게요. 아, 다 됐나? 오, 완전 맛있어 보여. 완벽한 MSG의 맛. 오. 난 여기 팽이버섯 넣어서 먹는 게 맛있더라.
MSG 최고다. 마지막으로 우동 먹고 마무리하겠습니다. 아, 빨리 먹고 싶대. 너무 뜨거워. 오. 여기는 위쪽에 있는 사이트인데 위쪽은 확실히 바람이 덜 부네요. 편의시설도 가깝고 장박하시는 분들도 많으신 것 같아요. 여기 캠핑장 화장실은 5자리 정도가 있고요. 바로 옆에 샤워실이 있는데 6자리 정도. 여기 밑에 쪽으로 잔디 사이트가 있는데 저희 자리는 저 끝에 제일 끝에 텐트를 쳐놨고요. 화장실이 좀 멀긴 하지만 그래도 되게 조용하게 잘 잘 수 있을 것 같습니다. 오늘 너무 늦어가지고 일단 자보록 하겠습니다. 안녕. 잘했어. 어제 저희가 늦게 와가지고 몰랐는데 방방이가 3개나 있어요. 그리고 아까 방방이 옆으로 이 안쪽으로 또 한 2팀, 3팀 정도 올 수 있는 그런 자리 같은데 좀 조용히 있을 수 있을 것 같아요. 그리고 이 밑으로는 그 쭉 공터가 있는데 여기는 사이트는 아닌 것 같아요. 왜냐면은 캠핑장이랑 이렇게 이어지는 곳이 없어요. 여기도 수영장이 2개나 있습니다. 저쪽에는 좀 깊은 곳이고 여기는 좀 어린아이들이 놀 수 있는 얕은 수영장으로 되어 있는 것 같아요. 그러니까 수영장 옆으로 이쪽에 잔디 자리가 이렇게 놀이방인데 놀이방 시설이 잘 돼 있네요. 애들 여기 오면 되게 좋아할 것 같은데요? 얘 이름이 뭐야? 호피라고 부를 때도 있고 후추라고 부를 때도 있어. 얘는 새끼인가 봐. 맞아요. 치즈 아기예요. 여기 치즈라는 애도 있어? 쿠키보다 후추가 더 어울리게 생겼다. 귀여워. First day of spring, and I just wanna sing to everything that's moving, every single little thing. To them birds flying free, fish in the sea, flowers and trees, every little bumblebee. I wanna sing to the kids playing hoops, going loop-de-loop. Their rainbow-colored bouncy balls and their ice cream scoops. Got my shoes in my hand and my feet in the sand. I got 20 ducklings in a row like a little marching band, and they sing. 치얼스. 모두 다 건강하게 지내세요.
알겠어요. 지은이도 건강하세요. 지금 12월인데 아침 날씨가 10도예요. 날씨가 너무 따뜻한 거 있죠? 완전 가을 날씨예요. Brand new street and brand new me. Side by friends I need. Don't you tell me that you're in town. I already know. Couple days ago. Hey, now that our names are written in stone. Let's be honest, sounds like home. Still I'm here alone and I'm calling your phone. I wish I could wipe my own memory out. I wish I could dream about somebody else. I wish I could talk when the silence so loud. I wish, oh I wish I could wipe my own memory out. I wish I could do something that will make sense. I wish I would know what you're thinking about. I wish I could wipe my own memory out. 집에 갈라 그러니까 해가 뜨는 거 있죠. 이런. I would die if I saw you now. Dreams might turn into something real. Don't you give me that look, take a bow. I already know. Now you gotta go. 저는 이제 짐 정리 다 했고요. 이제 이거 쓰레기 버리고 가려고 합니다. 또 잠깐 들어가서 놀다 갈까? 언니, 나랑 같이 놀자. 언니, 여기 안녕, 우리 갈게. 고추야. 우리 갈게. 안녕. 안녕. 아마도 얘가 치즈인가 봐요, 치즈. 이번에 재밌었어? 뭐가 재밌었어? 유니콘 놀이. 유니콘 놀이? 응. 다음에 친구랑 또 올래. 그래. 오늘 캠핑은 좋았고요. 친구랑 함께 놀아가지고 좋았어요. 다음에 또 뵙죠. 안녕. 저기서 뭐 하는 거야, 지연아? 힐링. 힐링?